안녕. 엄청 예쁘거든요. 철수, 여기 철수예요, 철수. 아이고, 나왔다. 저 앞쪽으로 지금 계곡 물소리 들리시죠? 지금 갑자기 비가 내려요, 비가. 자동으로 이렇게 돌아가야 되거든요. 아, 너무 다행이에요. 너 참 순하구나. 쉽지 않습니다, 장작도. 지하철 2번 갈아타고 그 다음에 11번 버스를 타고 제가 가는 캠핑장까지 가야 되는데, 지금 보니까 11번이 차고지 대기라고 써 있어요. 택시를 불러서 타고 들어가야 될 것 같아요. 택시 타고 저는 캠핑장으로 고하려고요. 여러분, 저 잘 도착했습니다. 캠핑장 느낌이 너무 좋아요. 제 사이트가 1-1 구역이거든요. 이쪽이 나무들이 엄청 웅장하고 되게 멋있어요. 엄청 예쁘거든요. 이쪽으로 사람들이 지나다니는 길이라서 이 뷰를 보고 싶지만 사람들 다니지 않는 길로 해서 이쪽을 앞쪽으로 해서 텐트 피칭을 할 거예요. 오늘도 한 19km 조금 넘었네요. 이렇게. 이번에 제가 피칭할 텐트는 디디 스포라이트 A 프레임 텐트거든요. 디디 해먹에서 나온 제품인데 처음 피칭하는 거예요. 시크래프트 느낌을 줄 수 있는 그런 텐트라서 제가 이번에 구매를 했는데 피칭을 빠르게 해보도록 할게요. 1-1 여기 사이트로 피칭을 하려고 하다가 저기 뒤쪽으로 계곡이 보이는 사이트가 있어서 다시 그쪽으로 이동하려고 해요. 지금 여기 짐 다 벌려놨는데 그래도 더 좋은 사이트에서 캠핑을 오늘 해야 될 것 같아요. 20번 사이트로 다시 이동합니다. 철수, 여기 철수예요, 철수. 이거 벌려놓은 짐 다시 싸야 돼요. 지금
번 사이트로 다시 이동을 했거든요. 비 더 확 트이고 앞쪽이 계곡이라서 자리가 좋은 것 같아요. 그래서 한번 피칭 빠르게 해보도록 할게요. 팩이 하나 모자라서 나무 깎아서 팩으로 만들고 있거든요. 새로 산 모라 나이프 클래식인데 되게 잘 깎이는 것 같아요. 이게 끝을 뾰족하게 만들어줬거든요. 이거 구루마 빌려주셔서 지금 끌고 제 사이트로 가고 있어요. 아 맞다, 물 사야 되는데 물. 물 안 샀다. 물 다시 사갖고 왔어요. 물 추가요. 아이고 나왔다. 일단 장작. 제가 이거 하나 빌렸어요. 장작을 할 거예요. 되게 무겁네 이거. 어느 정도 텐트 피칭은 마무리가 됐고요. 텐트 피칭된 모습 한번 보여드릴게요. 이거는 오늘의 드림캐쳐예요. 장작해서 이쪽에서 요리해서 먹을 거고요. 요즘에 잘 사용하고 있는 가방이에요. 여기 주머니가 많아서 여기 안쪽에다가 이것저것 다 꽂아놨거든요. 그다음에 여기 안쪽은 정리가 잘 안 되는 것들 이렇게 모아서 안쪽에다 이렇게 정리했더니 훨씬 더 깔끔해졌어요. 자, 그리고 이쪽은 저의 침실입니다. 오늘은 오랜만에 제가 야전 침대를 갖고 왔거든요. 침대에서 잠을 잘 거예요. 여기 나무를 제가 잘 구해야 되는데 나무를 제대로 못 구해서 길이가 살짝 짧아요. 원래는 나무 하나만 이렇게 지지하면 되는데 이쪽에도 하나를 지지를 했어요. 좀 더 안정감 있게 텐트가 피칭이 됐거든요. 그리고 이쪽도 망사로 되어 있어서 펌핑이 될 수 있도록 되어 있어요. 혼자서 딱 자기 좋은 텐트인 것 같아요. 텐트에서 앉았을 때 밖에 바라봤을 때 뷰예요. 저 앞쪽으로 지금 계곡 물소리 들리시죠?
시원해. 우와, 맥주 한잔 해야 되겠다. 맥주 타임. 오늘 자리 이동도 하고 하다 보니까 시간이 조금 걸렸거든요. 여기로 옮긴 거 너무 잘한 것 같아요. 지금 소리 들리시죠? 계곡 물소리가 제 앞에서 계속 들리거든요. 그래서 오늘 자장가처럼 계곡 물소리 들으면서 푹 잘 것 같아요. 짐 옮기느냐고 조금 고생하긴 했는데 지금 캠프 피칭 잘하고 진짜 시원한 맥주 한잔하고 아직 작업을 못해서 일단 조금 쉬었다가 또 만들 거 좀 만들어야 될 것 같아요. 일단 맥주 한잔 할게요. 좋다. 시원하다. 안녕. 간식으로 맥주 한잔 하면서 뭐 하나 먹으려고요. 앞에 나뭇잎이 푸릇푸릇하게 이렇게 올라와서 보는 것만으로도 기분 되게 좋아지는 것 같아요. 조금 더웠는데 흐렸다가 맑아졌다가 바람도 많이 불고 했거든요. 계곡이라서 조금 더 쌀쌀한 느낌도 있는 것 같아요. 이제 저녁을 먹을 준비를 해야죠. 저녁 먹기 전에 제가 작업을 조금 해야 될 게 있거든요. 어떡해요. 지금 갑자기 비가 내려요, 비가. 날씨만 흐리고 비 온다는 얘기는 없었는데 취해야 돼요. 모자기랑 다 안쪽으로 하다가 났거든요. 철수 안쪽으로 철수. 비가 내려야 되는데 비가 그쳤어요. 지금 잠깐 내리는 비였나봐요. 오늘 일이 점점 2배로 늘어나는 것 같아요. 뭐 이런 날도 있죠 뭐. 캠핑장 오면 꼭 먹어보고 싶었던 요리 중에 하나거든요. 장작고기 먹으려고 나무도 만든 거거든요. 황기, 엄나무, 오가피, 대추, 친환경 삼계탕 재료가 들어가 있어요. 육수를 낼 거예요. 여기다가 넣고 손을 잘라주세요. 여기 있는 지방 덩어리도 손질을 해줘야 돼요.
한방 재료 끓였던 그 물로 4숟가락 정도 넣어줬거든요. 전자레인지에 3분 정도 데웠어요. 요거는 대추, 마늘, 요거는 은행이거든요. 요거를 식재료를 안에다가 넣을 거예요. 은행, 마늘, 그리고 대추. 찹쌀도 같이 넣을게요. 여기를 이쑤시개로 여기에 마늘, 올리브유, 소금, 고춧가루 약간 넣어준 다음에 닭에 골고루 발라서 재워줘요. 이렇게 닭에 골고루 발라주세요. 꼬치에 꽂아서 완성이 됐거든요. 이제 익히기만 하면 돼요. 이거 원래 자동으로 이렇게 돌아가야 되거든요. 근데 제가 뭘 잘못했나봐요. 위로 불이 올라가야 되는데 바람이 자꾸 이쪽으로 가서 오늘 안에 장작불 통닭 먹을 수 있을런지 모르겠어요. 그게 안 들어간다 싶어서 급하게 돌 2개를 준비를 해왔거든요. 지금 사이즈도 딱 맞고 이제 안정감 있어요. 이제 잘 돌아가요. 아, 너무 다행이에요. 시간이 오래 지나가긴 했지만 그래도 이제 마음이 놓이네요. 이거 잘 돌아가고 기다리기만 하면 될 것 같아요. 목 좀 축여야 될 것 같아요. 아까 편의점에서 산 막걸리인데요. 톡 쏘는 옥수수 동동? 이거는 처음 먹어보는 건데 닭 되는 동안 막걸리 한잔 하려고요. 오늘 캠핑은 조금 쉽진 않았네요. 아, 맛있어요. 저 옥수수 되게 좋아하거든요. 진짜 말 그대로 톡 쏘면서 구수하고 맛있어요. 아, 진짜 꿀맛이다, 꿀맛. 완전 꿀맛이에요. 요거는 소세지. 짜잔. 장작불 통닭 익는 동안 옥수수랑 그다음에 소세지 구워서 먹으려고요. 엄마 안녕. 이리 언니한테 와. 언니 배고프구나. 이리 와, 이리 와, 언니 이리 와. 배고팠어? 배고팠어요. 알았어, 줄게. 잠깐만. 알았어, 줄게. 알았어. 천천히 먹어. 맛있어요? 옹이 어디서 온 거야? 너 너무 예쁘게 생겼다. 잘
잘 먹네. 귀여워, 어떡해. 귀여워, 어떡해. 더 먹고 싶어요. 언니가 맘마를 챙겨왔어야 되는 건데. 아이고, 웅아. 귀엽다. 너 어디 있다가 왔어? 응? 응, 어디 있다가 온 거야? 아이고, 예쁘다. 아이고. 이거 봐봐, 웅아. 통닭구이 하고 있어, 지금 웅이가. 통닭구이 다 되면 같이 먹을까? 응? 아, 너 참 심하구나. 아. 야, 그거 먹으면 안 돼! 아니야. 너 언니 오빠야. 아니야, 그거 아니야. 먹고 싶다고? 그럼 한 입만 먹어. 한 입만. 원래 너 이거 먹으면 안 돼, 아가야. 응? 이 녀석도. 언니가 안 보이는 사이에 탔다. 이거 어떡해. 아니, 오늘따라 야옹이들 간식거리 챙겨온다는 거 깜빡했거든요. 뜨거. 안 돼, 글로 가면 안 돼. 다쳐. 옹이 다쳐. 양이들 왜 짜거나 그런 음식들 먹으면 안 돼서 매번 밥을 챙기다가 하필이면 오늘따라 제가 또 못 챙겼어요. 오늘 참 많은 일이 있네요. 는 다 익었어요. 맛있다. 앞에 계곡 물소리가 계속 들리니까 너무 좋네요. 이거로 먹으니까 포크가 따로 필요가 없어요. 이렇게 먹으면 되거든요. 통닭구이 지금 완벽하게 돼가는데 익기만 하면 되는데 지금 시간이 너무 늦었어요. 그러니까 옹이가 놀러와서 먹을 거 주느냐고 옥수수 이렇게 탄지 몰랐거든요. 여기 보면은 괜찮거든요. 막걸리도 옥수수, 구운 옥수수, 궁합이 잘 맞는데요? 옥수수 막걸리에 구운 옥수수. 톡 쏘는 막걸리라서 제 입맛에 진짜 잘 맞는 것 같아요. 옥수수 동동. 자리도 이동하고 비도 갑자기 내려서 세팅 다시 하고 막 이러다가 그걸로 해갖고 고정해서 이제 제대로 되는구나 기다렸는데 매너타임 시간도 있다 보니까 정말 너무 아쉽게도 장작구이는 오늘 못 먹을 것 같아요. 잘 보관해 뒀다가 내일 다시 일어나서 장작구이 도전해보려고요. 시간이 조금 걸리네요.
아, 속상해. 다 배가 고파서 그런지 소세지도 너무 맛있고 아까 이 구운 옥수수도 너무 맛있었어요. 뭐 캠핑하다 보면 생각대로 이루어지지 않을 때도 있잖아요. 아, 오늘이 조금 그런 날이긴 했는데 그래도 오늘 되게 재밌는 캠핑이었던 것 같아요. 오늘은 여기까지. 오늘 못 먹어서 너무 아쉽다. 이제 자려고 해요. 오늘 못했던 거 내일 일찍 일어나서 마저 하고, 아쉽지만 오늘은 여기까지. 잘 자고 좋은 꿈 꾸세요. 저는 계곡 물소리 자장가처럼 들으면서 꿈나라로 가려고 합니다. 여러분 안녕하세요. 굿모닝입니다. 어제 장작구이 통닭을 못 먹었잖아요. 지금 장작구이 하고 있거든요. 오늘은 제가 이 장작구이를 꼭 먹고 갈 거예요. 어제 많이 못 먹었거든요. 장작구이 먹는 것만 기대하고 일어났거든요. 맛있게 지금 구워지고 있어요. 처음으로 장작구이 통닭 만들어 보는 건데 이게 보통 일은 아니네요. 시간과의 싸움인 것 같아요. 기계가 자동으로 이렇게 돌아가니까 좀 많이 편한 것 같아요. 그래도 여기 캠핑장은 2시라는 시간이 2시예요, 2시. 다음날도 여유있게 캠핑할 수 있어서 좋은 것 같아요. 쉽지 않습니다, 장작구이. 지금 1시간 20분 지났거든요. 어제 초벌했다고 치고 3시간은 걸리는 것 같아요. 시간이 걸리더라도 맛있게만 익어주면 돼요.
완성됐어요. 잘 익었죠. 와, 이거 요리하느냐고 진짜 시간이 오래 걸렸거든요. 너무 맛있을 것 같아요. 와, 이제 먹어보도록 할게요. 안에 이렇게 찹쌀이 들어가서 진짜 맛있어요. 제가 찹쌀 들어간 전기구이 통닭 진짜 좋아하거든요. 와, 눈물 나네요. 행복합니다. 진짜 행복합니다. 왜 이렇게 맛있어요? 진짜 맛있어요. 최고입니다, 최고. 먹어보는 통닭 중에 오늘 이 통닭이 최고입니다. 완벽해요. 진짜 맛있어요. 이게 한 보람 있는 것 같아요. 닭다리. 기름기가 쫙 빠져갖고 진짜 담백하고 맛있어요. 원래 아침에 일어나서 모닝커피에 샌드위치 오늘 먹으려고 했거든요. 낮에 치맥을 하게 될 줄이야 생각도 못했거든요. 이거 통닭 그냥 먹기 너무 아깝잖아요. 우와. 제가 캠핑하면서 장작불 통닭도 만들어보고 와 최고입니다. 찹쌀이랑 은행이랑 마늘. 진짜 맛있어요. 맛 없으면 안 되죠. 너무 힘들게 만들었는데 맛도 없었으면 저 오늘 진짜 울었을 것 같아요. 좋다. 계곡 물소리 들으면서 치맥이 돼요, 오늘은. 오늘은 집에 갈 때 통닭 한 마리 먹어서 완전 든든하게 갈 것 같아요. 아, 배부르다. 저 다 먹었어요, 이렇게. 너무 잘 먹은 것 같아요. 이제 배도 든든하니 이제 마무리 정리해야 될 것 같아요. 틀어서 여기 정리할게요.